హాయ్ ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో మీకు పన్నీర్ పిజ్జా ఎలా ప్రిపేర్ చేయాలో చెప్తాను. అయితే వీడియో స్టార్ట్ చేసేద్దామండి. దీనికోసం ఫస్ట్ ఒక బౌల్ తీసుకుని అందులో 1 కప్ మైదా అనేది యాడ్ చేసుకోవాలి. నెక్స్ట్ రుచికి సరిపడా సాల్ట్ యాడ్ చేసుకోండి. 1/2 టేబుల్ స్పూన్ షుగర్ యాడ్ చేసుకోవాలి. 1/2 టేబుల్ స్పూన్ బేకింగ్ సోడా, 1/2 టేబుల్ స్పూన్ బేకింగ్ పౌడర్ యాడ్ చేసుకోవాలి. 4 టేబుల్ స్పూన్స్ కర్డ్ అనేది యాడ్ చేసుకుంటున్నాను. ఇది ఒక 1/2 కప్పు ఉంటుంది పెరుగు. ఇది యాడ్ చేసుకున్న తర్వాత నెక్స్ట్ 1 టేబుల్ స్పూన్ ఆయిల్ అనేది యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ పిండి అంతా ఒకసారి కలుపుకోవాలి. ఇలా కలిపిన తర్వాత ఇందులో కొంచెం కొంచెం వాటర్ యాడ్ చేసుకుంటూ మనం చపాతీ పిండి ఎలా కలుపుకుంటామో ఆ విధంగా మనం కలుపుకోవాలి. ఇలా కలిపిన తర్వాత నెక్స్ట్ 1 టేబుల్ స్పూన్ ఆయిల్ అనేది యాడ్ చేసుకోవాలి. ఆయిల్ యాడ్ చేసిన తర్వాత మళ్ళీ ఒక 2 మినిట్స్ పాటు బాగా కలుపుకోవాలి. ఈ విధంగా కలిపిన తర్వాత మనం మూత అనేది పెట్టేసుకుని ఒక 15-20 మినిట్స్ పాటు పక్కన పెట్టుకుందాం. నెక్స్ట్ ఒక బౌల్ తీసుకుని అందులో 2 టేబుల్ స్పూన్స్ కర్డ్ అనేది యాడ్ చేసుకోండి. గట్టి పెరుగు అయితే బాగుంటుంది. నెక్స్ట్ 1/2 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ గరం మసాలా, 1/2 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ ఇవన్నీ యాడ్ చేసుకుని బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా మిక్స్ చేసుకున్న తర్వాత నెక్స్ట్ ఇందులోకి పన్నీర్ ముక్కల్ని యాడ్ చేసుకోవాలి. ఇలా పన్నీర్ ముక్కల్ని యాడ్ చేసుకున్నాక మళ్ళీ ఒకసారి కలుపుకోండి. ఇలా కలిపిన తర్వాత ఒక బౌల్లో ఈ విధంగా పన్నీర్ ముక్కల్ని యాడ్ చేసుకుని కొంచెం ఆయిల్ అనేది ఇలా అప్లై చేసుకోవాలి. దీన్ని నేను అవెన్లో పెట్టుకుంటున్నాను. మీ దగ్గర అవెన్ లేకపోతే స్టవ్ మీదన్నా ఒక 2 మినిట్స్ పాటు ఆయిల్ యాడ్ చేసుకుని ఫ్రై చేసుకోండి. నేను 180 డిగ్రీస్లో ఒక 3 మినిట్స్ పాటు పెట్టుకున్నాను. నెక్స్ట్ మనం కలిపి పెట్టుకున్న ఈ పిండి ఒక 15 మినిట్స్ తర్వాత ఇలా ఓపెన్ చేస్తే ఈ విధంగా ఉంది. దీన్ని నేను 2 పార్ట్స్గా చేసుకుంటున్నాను. ఇది 2 పిజ్జాలు అవుతాయి. నేను ఒక పిజ్జా మీకు చేసి చూపిస్తాను. ఈ విధంగా మళ్ళీ ఒకసారి కలుపుకోండి. నేను ఇప్పుడు ఒక పిజ్జా మీకు చేసి చూపిస్తాను. ఈ విధంగా కొంచెం పిండి అనేది యాడ్ చేసుకుని మనం చేసుకోవాలి. చపాతీ కంటే కొంచెం మందంగా ప్రిపేర్ చేసుకోవాలి. నేను వీడియోలో మీకు చూపిస్తాను. ఆ విధంగా మీరు ప్రిపేర్ చేసుకోండి. మీకు రౌండ్గా రాకపోయినా పర్వాలేదు, మనం లాస్ట్లో కొంచెం అడ్జస్ట్ చేసుకోవచ్చు. అది కూడా మీకు చూపిస్తానండి. కాకపోతే చపాతీ పిండి కంటే కొంచెం మందంగా చేసుకోండి. చూసారుగా, ఈ విధంగా మనకు రౌండ్గా రాకపోయినా ఈ విధంగా మనం అడ్జస్ట్ చేసుకోవాలన్నమాట. ఈ విధంగా చేసుకుంటే మనకి రౌండ్గా వస్తుంది. ఈ విధంగా ప్రిపేర్ చేసుకున్న తర్వాత ఫోర్క్తో ఈ విధంగా హోల్స్ అనేది చేసుకోవాలి. హోల్స్ చేసుకోవడం వల్ల పిజ్జా అనేది పొంగకుండా ఉంటుంది. ఇలా చేసుకున్న తర్వాత దీన్ని ఒక ప్లేట్లోకి తీసుకోవాలి. నేను దీన్ని అవెన్లో ఒక 3 మినిట్స్ పాటు పెట్టుకుంటున్నాను. 180 డిగ్రీస్లో 3 మినిట్స్ పాటు పెట్టుకుంటున్నాను. మీరు అవెన్ లేకపోతే దోశ తవ్వ పైన ఒక 2 మినిట్స్ పాటు అటు ఇటు కాల్చుకోండి. పై వైపునైతే కొంచెం ఎక్కువగా కాల్చుకోండి, కింద వైపునైతే కొంచెం తక్కువగా కాల్చుకోవాలి. నేను ఈ విధంగా 3 మినిట్స్ పాటు పెట్టుకుని ఈ విధంగా ప్రిపేర్ చేసుకున్నాను. మనకి పిజ్జా బేస్ అనేది రెడీ అయిపోయింది. పిజ్జా సాస్ అది సూపర్ మార్కెట్లో మనకి దొరుకుతుంది. అయితే దీనిపైన పిజ్జా సాస్ని యాడ్ చేసుకోండి. పిజ్జా సాస్ని యాడ్ చేసుకున్న తర్వాత ఈ విధంగా పిజ్జా బేస్ అంతా అప్లై చేసుకోవాలి. ఇలా అప్లై చేసిన తర్వాత నెక్స్ట్ చీజ్ని యాడ్ చేసుకుంటున్నాను. చీజ్ మీ ఇష్టమండి, ఎక్కువ యాడ్ చేసుకున్న టేస్ట్ అనేది బాగుంటుంది. చీజ్ని యాడ్ చేసుకున్న తర్వాత నెక్స్ట్ ఆనియన్స్ని యాడ్ చేసుకుంటున్నాను. నెక్స్ట్ క్యాప్సికమ్ని కూడా యాడ్ చేసుకోవాలి. మీరు కావాలంటే టమాటాని కూడా యాడ్ చేసుకోవచ్చు. నెక్స్ట్ నేను పన్నీర్ ముక్కల్ని యాడ్ చేసుకుంటున్నాను. పన్నీర్ ముక్కలు యాడ్ చేసుకున్నాక చీజ్ని కూడా ఈ విధంగా నేను పెట్టుకున్నాను. నెక్స్ట్ కొంచెం ఆయిల్ అనేది ఈ విధంగా అప్లై చేసుకోవాలి. ఆయిల్ అనేది యాడ్ చేసుకున్న తర్వాత దీన్ని నేను హై ర్యాక్లో పెట్టుకున్నానండి. ఈ విధంగా పెట్టుకుని 180 డిగ్రీస్లో 8 మినిట్స్ పాటు పెట్టుకున్నాను. మనం 8 మినిట్స్ తర్వాత తీసి చూద్దామండి. సో 8 మినిట్స్ అయిపోయింది. ఇప్పుడు మనం ఓపెన్ చేసి చూద్దాము. మనకి చీజ్ అనేది బాగా మెల్ట్ అయ్యి ఉంది. మీకు ఒకసారి
తీసి చూపిస్తున్నాను. చూసారుగా మనకి చీజ్ అనేది చక్కగా మెల్ట్ అయింది. అలాగే మనకి పన్నీరు అంతా చాలా చక్కగా కుక్ అయింది. మీరు కావాలంటే పైన చిల్లీ ఫ్లేక్స్‌ని కూడా యాడ్ చేసుకోవచ్చు. నేను లాస్ట్‌లో యాడ్ చేసుకున్నాను. మనం ఇప్పుడు పిజ్జాని కట్ చేసేసుకోవచ్చు. మనకి పన్నీర్ పిజ్జా రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. దీనిపైన కొంచెం చిల్లీ ఫ్లేక్స్‌ని కూడా యాడ్ చేసుకుంటే స్పైసీగా చాలా బాగుంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. నా మరిన్ని వీడియోస్ కోసం నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. థాంక్స్ ఫర్ వాచింగ్.